무시할 수 있을 정도의 층간소음이 갈수록 심해져. 할 수 있는 건 다 해봤지만 똑같아서 난 직접 해결하기로 했다. 인터넷 검색을 하며 아주 많았는데 문득 호기심 가는 내용이 하나 있는 거임. 깡패 코스프레하고 윗집에 올라가서 다른 말 대꾸 하나도 안 하고 부모 보는 앞에서 뛰는 애 빤히 쳐다보며 너였구나? 하면서 1분 정도 쳐다보는 방법인 거임. 내가 입장 바꿔도 내 애가 어떻게 되지 않을까 걱정될 것 같더라 크크. 근데 난 마른 멸치라 이건 덩치가 크거나 무섭게 생겨야 되지 않을까 라고 생각이 드는 찰나 문득 그냥 사이코 같아 보이면 더 무섭지 않을까 생각이 들었다. 그래서 난 모든 걸 계획했다. 갈 때 최대한 미친놈같이 보이기 위해 머리는 헝클이고 눈은 반쯤 풀고 옷장에 처박혀있던 아예 매치 안 되는 구린 옷들을 준비했고 드디어 다시 층간소음이 시작되었다. 계획한 대로 세팅을 하고 윗집을 찾아가서 벨을 눌렀다.